สบายดีเด้อพี่น้อง มาเลาะตลาด ช้อปปิ้งตลาดเยอรมันอีกละ เบิ่งบักม่วงเบิ่งเจ้า นี่ เอาเบิ่งบักม่วงเนาะ บักมะละกอเนาะ มะละกอลูกนี้ 3 เหรียญปลายพวกเจ้า มะละกอลูกนี้ 150 บาท หน่วยนี้ อันนี้เขาก็ขายเป็นกล่องสิเด้ อันนี้เป็นหมากอันนั้นก็ หมากอีหยัง บักกูเบอร์รี่บ่ นี่เป็นกล่องสิ กล่องหนึ่ง 4 เหรียญ 4 เหรียญพวกเจ้าก็คูณเนาะ 160 บาท กล่องหนึ่ง เห็ด อันนี้ก็เห็ดเนาะ เหรียญ 99 น้อยเดียวหนึ่งเด้นี่ เห็นปะ เยอรมันนี่ผักมันสดเด้ มาเลาะอยู่ อันนี้ก็ส้ม ส้มโลหนึ่งขาย 3 เหรียญปลาย อันนี้ก็ พวกเจ้าเห็นบ่นี่ ผักอัน ผักเผ็ดหวานเนาะ อันนี้ก็ผักกาดจีนนี่ เอาบ่เป็นผักชีนัวนะ ตอนนี้ขายคือกัน แล้วอยู่นี่เขาก็เฮ็ดแบบนี้ขายเองวะ แต่คันถ้าคนเขาอยากกินนะนะ 100 กรัม เหรียญกว่า 100 กรัมมันน้อยเดียวหนึ่งเด้ เด้ ของหวานแบบนี้เขาก็มีขาย เฮาอยากกินเฮาก็ตักแล้วเฮาก็ไปสั่ง อันนี้ก็ 100 กรัมเหรียญปลายเงิน อันนี้ก็หมากแตงกวา แตงกวา มาเหรียญหนึ่งแหละ 40 บาท แตงกวาหน่วยนี้ 40 บาท เบิ่งฝรั่งอะพวกเจ้า อันนี้มันผักหอม บ่แม่นหอมลาวเฮาเด้อ หอมฝรั่งอะนะ เจ้าเอามาดมแล้วบ่หอม บ่มีกลิ่น บ่มีรสชาติหยังดอก เป็นของฝรั่ง อันนี้ แถวน้ำปอก น้ำปั่นเนี่ยมันก็มีขายเบิดนั่นแหละ นี่ อันนี้ก็ของกินแบบของชาวต่างชาติเนี่ย แบบนี้แหละ เป็นกะโรด เป็นกับข้าวกับน้ำเขาแบบนี้ แล้วไข่ อันนี้เขาเอิ้นสลัดไข่ เดี๋ยวนี้ใกล้สิฮอดปีใหม่แล้ว เขาเอาเหล้าวอกเหล้าแว่งออกมาขายเลยเขาเนี่ย อันนี้เป็นแว่งเยอรมัน บ่ได้แพงดอก บ่แพง อันนี้ก็เป็นพวกอัน พวกโซซิสมีหยังอันนั้นเนาะ พวกเป็นโซซิส เป็นแฮม เป็นหยังหั้นนะ คนต่างชาติเขาก็มักกินแบบนี้แหละ ข้อยมัก เยอรมันนี่ข้อยมัก ข้อยมาเลาะเรื่อย เนี่ย อันนี้ก็เป็นขายพวกขายซี้นนะ ขายพวกขายไก่ขายหยังนะ แถวขายไก่ เฮาซื้อหมูนี่เขาก็ใส่เป็นถุงน้อยๆ สิ เห็นบ่พวกเจ้า อันนะ อันนี้ เอาไปเฮ็ดสปาเกตตี้นี่มันบดให้เฮาเรียบร้อยเองเลย เป็นถุงแบบนี้ 2 เหรียญปลายนะ เข้าไปเบิ่งของไทยเฮาเนาะ อยู่ต่างประเทศเขาก็เอามาขายได้ในตลาดเขา ขายคือกัน เห็นบ่ บักพร้าวก็มีขาย บักพร้าวไทยเฮานี่แพง 2 เหรียญปลาย เห็นบ่นี่ กล่องน้อยๆ นี่ ถ้าถูกกล่อง 2 เหรียญปลายนี่ 100 บาทพวกเจ้า อันนี้พริกแกงก็มีขาย เห็นบ่ นี่กล่องน้อยๆ สิ 2 เหรียญปลาย 2 เหรียญ เกือบ 3 เหรียญพวกเจ้า พวกเจ้าก็คูณ 40 เด้อ เหรียญหนึ่ง 40 อันนี้เป็นของ อันนี้บ่เป็นของเอเชีย บ่เป็นของไทย อันนี้ของฝรั่ง อันนี้บ่มันดอกพวกเจ้า อันนี้ก็น้ำซอส อันหยัง ซอสเอาไปเฮ็ดหยังนี่ อันนี้ซอสไทย เห็นบ่ เขาเขียนอยู่นี่ 3 เหรียญพวกเจ้า บ่ อันนี้ก็เป็นแป้งกรอบ แป้งกรอบ อยู่เมืองนอกนี่ ฮ้านฝรั่งเขาก็เอาของเอเชียเฮามาขายเด้ อันนี้เอาไปเฮ็ดต้มยำกุ้งก็มี เห็นบ่ เห็นบ่ เหรียญ 40 นี่ 60 บาทนี่ เขาก็เอามาขายคือกันเด้พวกเจ้า อันนี้หยัง เถ้าแก่น้อยบ่นี่ ก็เอามาขายนะ อ่ะ บ่แม่นเนาะ อันนี้ของเกาหลีเนาะพวกเจ้า ข้อยเว้าผิด มีเบิดนั่นแหละ บ่แม่นบ่มี ขอแต่ว่าเฮาอยากกินหยังก็มีเบิดอยู่ต่างประเทศนี่ แต่ว่าสิให้มันครบคือเมืองไทยบ้านเฮามันก็บ่มีแหละเนาะ อันนี้ก็แม่นแฮมอยู่ในนี่ คนต่างชาตินี่เขามักหลายแฮมนี่เนาะ นะ แต่ข้อยบ่เคยซื้อมากิน ข้อยกินบ่เป็น เอานะพี่น้องเนาะ อันข้อยมอดก่อนเด้อคลิปนี้เด้อ เอาเจอกันคลิปหน้า นี่เขาก็ขายในตู้นี่นะ อยากกินหยังก็เลือกเอา เลือกเอา เลือกเอา เอา โชคดีเด้อพี่น้องเด้อ เจอกันใหม่คลิปหน้าเด้อพี่น้องนะ เอา บ๊ายบาย